ওডা অবাই নে। মামু, আঁই ফিছদি। গিয়া। আরো দিয়া না কেন তোর বন, তোর রাখি দেন না। এইবার আর যদি আঁই চেয়ারম্যান অই যাই গই, বুঝছস না? তাহলে এইসব রাস্তাঘাট ইন আর কিচ্ছু রাখিলাম না। রাস্তাঘাট না রাইলে তো আঁরা চলাফেরা হন কেন গরি? আরে বেটা, তোরা চলাফেরা গরিবর লাই তো ব্যবস্থা গরির। ইন বেগ্গিন চাইলে এডে এক্কান বাস স্টেশন গরিয়ুম। এডে? কি হয় এডে হাল তাল ইন বেগ্গিন? ইন বেগ্গিন বরাই এডে এক্কান বাস স্টেশন গরিয়ুম। ইয়ত্তুন ডাইরেক্ট চিটাগাং, ঢাহা, রাজশাহী, খুলনা, ইন্ডিয়া, বার্মা, চারিমিক্কা যাইবো গই ইয়ত্তুন বাস। তারপরে এডে এক্কান এয়ারপোর্ট গইজ্জুম। এয়ারপোর্ট মানে এডে হেলিকপ্টার লামিবো দে? দূর বেটা, হেলিকপ্টার কিয়া লামে? হেলিকপ্টার তো লামিবো। এডে ডাইরেক্ট প্লেনত গরি ডুবাই যাবি গই। হাল্লা, কি হঅ মামু? আঁই হনদিন প্লেনত ন চড়ি, বিমানত ন চড়ি, এবার তাইলে চড়িত ফাইজ্জুম। চড়াইয়ুম, চড়াইয়ুম। আচ্ছা বদ্দা, হ্যাঁ। আঁই বাসত চড়ি ন ফারি, হালি বমি অদে। প্লেনত উড়ি তো ফাইত্তাম ন, টিঁয়া ফইসার লাই বুলি। এহন আঁই ট্রেনত গরি যাইতাম চাইদ্দে। না রে, ট্রেন ন, তোরার লাই বুলি আর আঁই মেট্রো রেল, ঢাহাত্তুন direct metro rail এডে লই আইস্যুম। আচ্ছা মামু, তুঁই তো আরো 10-15 বছর ক্ষমতাত আছিলা। আছিলাম। ও, এতদিন পর্যন্ত তো আঁরার ভাঙা রাস্তা ভাঙা থাকি গিয়ে, ন গরো দে। আরে ওডা, এতদিন আঁর দল ক্ষমতা আছে না, ইয়ান আঁর দল ক্ষমতা যাইচ্ছে। এহন আঁই উল্টে ফেলাইয়ুম, ফার আছে যে এডে, এডে যে ফার আছে, ফার বেগ্গিন আঁই উল্টে ফেলাইয়ুম। ফার উল্টাই? অ, ফার উল্টাইয়ারে বেগ্গিন সমতল গরি ফেলাইয়ুম। এক এক্কানর দায়িত্ব তোরে দি দিম। আঁর দলর মানুষ যেডে যেডে আছে, বেগ্গুনরে লইয়া আবি, এক এক্কানর দায়িত্ব দিয়ুম দে। তোরা ইন বেগ্গিন ভোগ গরি হাবি দে। ভাইজান, তা আমাদের চাঁদপুর একটু ভাবেন নাই আপনে? আরে তোরা চাঁদপুরত তো যিবা হারাই গিয়ে, এইবা আঁর দলর মানুষ। তাছাড়া ইবার লগে আগে আঁই ইয়াবার ব্যবসা গইত্তাম। এই টেকনাফত্তুন চাঁদপুর ফাটাইতাম না। এই ইন ন হইস, ইন মাইনষরে ন হইস। ইয়া তোর বাড়িত্তুন ডাইরেক্ট রাস্তা। আঁই ঢাহা শহর গরাই ফেলাইয়ুম। এডে আর দিয়া নৌকাত গরিয়ারে আর স্পিড বোটত গরিয়ারে আর স্টিমারত গরিয়ারে ঢাহা যা ফইত্তো ন। তো খুব ভালো অইবো। হ্যাঁ, তুই এহন হাম গরিবি দে কি জানস নি? এডে যারা চাঁদপুজ্জে অক্কল আছে আঁর ভোটার, ইতারারে হালি হবি দে, আঁর নাম হবি দে। হালি আঁর সুনাম। আঁরে কিছু ন দিবে? আরে তোরে দিয়ুম, এডে ব্রিজ এক্কান বানাইয়ুম দে, ব্রিজ ইয়ানর ইজারা তোরে দিয়ুম। এহন আঁর লয় হামত চলা। এয়ারপোর্টর দায়িত্ব আঁরে দিয়ন। প্রচার, প্রচারর দায়িত্ব বেগ্গিন ফাবি। ও ভাই, ভাই, বেসাতল, তোঁয়ারা হনে কি আছো না, এগ্গা আন্ধা মানুষ। আঁরে এক্কানা ফত্তান দেহাই দও না। আল্লাহ, হরাই। আল্লাহ, রাস্তা তো ন দেকি। আল্লাহ, ও ভাই বেরাত, ও ভাই, তোঁয়ারা কেউ আছো না? আঁই আন্ধা মানুষ, আঁই রাস্তা ন দেহিদ্দি, আঁরে এক্কানা রাস্তান বাতাই দও, হুন্দি যাইতাম। ইন বেগ্গিন আরে, ইন রাইক্কুম না হনো কিছু। ইন চেয়ারা ফাল্টাই ফেলাইয়ুম আঁই। আল্লাহ, আঁই তো এডে মরি যাইয়ুম গই ফাল্লা। আল্লাহ, আঁই তো এডে মরি যাইয়ুম গই ফাল্লা। আল্লাহ, আল্লাহ। ও মাইয়াফুয়া, তুই এডে তোর বউ যেন হাঁদর কা? তোঁয়ারা হনে কি আছো না? আঁই তো আন্ধা মানুষ, আঁই তো চোগে ন দেকি। আল্লাহ, হড়ে, ইন কি গাছ না, আল্লাহ, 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 হড়ে যাই ফইজ্জি গই। আল্লাহ, আঁরে এক্কানা কেউ রাস্তান দেহাই দও না ভাই। ও মাইয়াফুয়া, ও বা, তুই এডে ছড়ার ভিতরে কি লদ্দে? ও ভাই, আঁই আন্ধা মানুষ, আঁই এডে হড়ে কেন আইস্যি হই ন ফারি। এই আঁই রাস্তাঘাট কিছু ন দেহি। দেখো, দেখো না বউ। আন্ধা মানুষ বলে। এই, ওডা বাহার দিয়া, তাড়াতাড়ি লাম, লামিয়ে তুলি ল। আর অবাই নে, অবাই নে, আয়, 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 আঁরা উঠে দিয়ে। ভাই, ভাই তো তুই চলে লই আয়, লই আয়। আয়, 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 তো হাঁদত গরি লই আয়। আল্লাহ। আইসিও না বা। আচ্ছা, আচ্ছা, আয়, আচ্ছা, আয়, ধরি রুয়া। আস্তে, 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 আস্তে উঠো। ওয়া, হালা ধরো। আল্লাহ। সারথি, দত্ত ভাই। ও ভাই, হুন্দি? আল্লাহ। হ্যাঁ। ও হালা, আইয়ো। ধর, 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 লাঠি। ও বউ! পরিবর্তন, পরিবর্তন গরি ফেলাইয়ুম ওডা। কিয়ের পরিবর্তন বাজি? আজি ও ইয়ান মাঝে যদি এক্কান কালভার্ট টালভার্ট ফুল টুল দিতাম, তইলে বেডি বেডা নিচে ফরি যাইতো এনে বাজি। এডে কালভার্ট গঠন অইয়ে দে। তোরা তো হইর, তোরা ন বুঝর দে। আঁর দল ক্ষমতাত তাইলে তো আঁই তো উল্টে ফেলাইতাম। এহন এনা সুবিধা অইয়ে আঁর লাই। চাই আদত ন সর। ওই তো, অমল অইছি। ওবা, ওবা, আম্মাজান, তুঁই এডে ছড়ার ভিতরে কি গরদ্দে? ওবা, আঁই ওবাজি যাইদ্দে এক্কানা অষুধ আনিবাল্লাই, আঁই অসুস্থ, আন্ধা মানুষ, এরে হুন্দি ডরর গরি ফরি গেই গাত এক্কানা ভুতুর, আঁই আর উডি ন ফারি, কেঁইলুদ্দে ভাঙি ফেলায়। ওই ও, আর হনো চিন্তা নাই, আর হনো চিন্তা নাই। আঁই আছি দে, আঁই হন বুইজ্জো না? আঁই তুঁয়ারার চেয়ারম্যান তো, আঁই সোনা মিয়া, সোনা মিয়া চেয়ারম্যান। হ্যাঁ? তুই সোনা মিয়ে? ও গোলামর ফুত, তুই নে সোনা মিয়ে? তুই চেয়ারম্যানর ফিছে ফিছে আঁই 1 বছর দুঁজ্জি। তুই আঁর এক্কান বয়স্ক ভাতা কার্ড গরি দিবার লাই। আঁই চিকিৎসা গরি ন ফারি, আঁই ভাত হাই ন ফারি, আঁই অসুখে বিসুখে মরি। ও তুই গোলামর ফুত ন দস তুই এহন। আহা, তুঁই আঁর মনে হদ্দে তুঁই আন্ধা তো, তুঁই ন চিনো দে আঁরে। আঁর হাছে যাই, এই বয়স্ক ভাতা, এই বিধবা ভাতা, এইসব ভাতা ভাতা, এইগিন হনো ম্যাটার ন আঁর লাই। আঁই মাইনষরে এনে ডাকি ডাকি দিই। অমাইনষ্যার ফোয়া, আঁই চোখ নষ্ট অইয়ে দে বেশি দিন নয়, আঁই আন্ধা অইয়ে দে এই 2-4 মাস অইয়ে দে। আঁই এর আগে তোরে দেইক্যি। হালা, ঘটনা অইল দে, আঁর মৌ চেয়ারম্যান ইবা অইল দে আঁর মৌ, আঁর নাম অইল দে ইদিরিচ্ছা, বুইজ্জো না? আঁর ভাই নে ইদিরিচ্ছা। এই তোর আর ইদিরিচ্ছা আছে না? অমাইনষ্যার ফুত, ইতারে তো আঁই ন দেহি, নইলে লাডি দি দুয়া বাড়ি দিতাম। হরে ইতে, এই, আঁই আন্ধা বুলি। ইতারে যদি আঁই চোগে দেইক্তাম, ইচ্ছে মতো দুঁরাইতাম, ইতে আঁরে হবার টিয়া লগি হইতাস না? এই, আঁর বয়স্ক ভাতা কার্ড গরি দিবো, আঁর এক্কান রেশন কার্ড গরি দিবো, ইতে আঁর টিয়া লই যাইতো দে। এই, তুই এই আন্ধা মাইয়াফোয়া ইবাত্তুন টিয়া লইয়্যস দে? দূর, তোঁয়ারে টিয়া 10,000 দিলাম তা বারো নেরি। এই, ইতে হরে? গিয়া, না, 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 ও মিস্টেক অই গিয়ে দে, মিস্টেক অই গিয়ে দে। ও আম্মা, হনো চিন্তা ন গইজ্জো। বয়স্ক ভাতা, বিধবা ভাতা, আঁই তো ক্ষমতাত আই যাই গিয়ো। আঁর সরকার আই গিয়ে গো অলরেডি দেশর মধ্যে ক্ষমতাত। আঁই এহন আই যাই গিয়ো আবার। আঁই আর তোঁয়ার চোখ আন্ধা অইয়ে দে না, দরকার অইলে আঁত্তুন চোখ উগ্গা দি ফেলাইয়ুম। হ্যাঁ? দিয়ারে তোঁয়ার চোখত। আঁরা অইলাম দে অন্ধজনরে আলো দি দে। হ্যাঁ। চোখ তো উগ্গা আঁত্তুন দিয়ুম। প্রয়োজন যদি অয়, উগ্গা আঁর ভাইরত্তুন লাগাই দিয়ুম। হনো চিন্তা ন গরিবা। চারিদিকে হালা আলো, ফকফকে আলো দেই বলে। তোর ভিতরে এত মায়া আছে দে, আঁই ন জানতাম। তুই অই যাবি গই। আরে দোয়া গইজ্জো, দোয়া গইজ্জো। দোয়া গরি। তুই চেয়ারম্যান অই যাবি গই এবার। দোয়া। আরে জনগণে দোয়া গরতে, অ ভাইনে। ধর, এডে হট্টা আছে চা। এডে বোধ হয় 1500 হাজার টিয়া আছে হাল্লাত। টিয়াগুন রাখ, ইবারে লইয়ারে ডাক্তারর এডে যাবি। ডাক্তারর এডে যাইয়ারে, ইবাত্তে বিষ ব্যথা কি আছে, এই ঔষধপত্র লই লবি। আর টিয়া দিয়ারে বাজার সাজার গরি ইবারে ঘরত পৌঁছাই দিবি। বুঝলি না? আচ্ছা, ঠিক আছে, হালা। আঁরা যাই গই। চলো। চলো। এই চল, আয়, আয়। ধরো ভাই, ইদ্রিস। হালা, আইয়ো, আইয়ো। যা। ওই তো, এই নি, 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 ওই নি, নি, ধরছো না? ওই ধরো, ধরবো তো। হালা, ইক্কা, ইক্কা, ইক্কা। ও মারে মা, ধানর ফাড়া মারা অইয়ে, গাড়িওয়ালা আইজো ন আইয়ের, হঁত্তে আইবো গাড়িওয়ালা আঁই ন বুঝির। তুই এডে বইবে ধানর ফাড়া গুছাইতে লাইগ্গো দে। তুই ধানর ফাড়া গুছান ন ফরিবো, ধান লন ন ফরিবো। অন্ডে দে নির্বাচনর ফরম সাবমিট গরি ফেলার মাইনষে, হবর আছে না? আরে হবর আছে দে তো ফাড়া গুছার ধানর। বেগ্গুনে সাবমিট গরি ফেলার নি, আর তুই এডে ধান লই দুঁরাদুঁরি গইত্তে লাইগ্গি। কিয়া হইদ্দে নির্বাচন ন থিয়াইবা? আঁই এই বছর টক্কর দিতাম চাইদ্দে। কিল্লা হইদ্দে? আহা, ফর ফর কয়েক বছর গইল্লাম। হনো বছরই তো আঁই, মানে, নির্বাচনর মধ্যে ফাস গরি ন ফাইল্লাম। আঁত্তে, বুঝছো না, আঁর রুহ তিতা অই গিয়ে গই। আঁই আর নির্বাচন গইত্তাম ন। নির্বাচন এত সহজ মনে ন গইজ্জো এনে। এনে দুই তিনবার ন জিতো দে, আরেকবার ন জিতে বেইল্লে নয়। বারবার, বারবার গরিবে। একবার না পারিলে দেখো শতবার। এইল্লে চেষ্টা গরন ফরিবো। না, না, আঁই এবো এই চেষ্টা গরিত ফাইত্তাম নয়। আঁর রুহ বেরু অই গিয়ে গই। আঁই এবারর মধ্যে বুঝছো না, মানে ধান ফানি গোছাই গাছাই, বিল্ডিং যিয়ান বাঁধন ফরে ইয়ান বাঁধি ফেলাইয়ুম। আঁই আর টিয়া ফইসা নির্বাচনর ফিছে তো খরচ গরিত ফাইত্তাম নয়। তাইলে উগ্গা হাম গরো। তুঁই যেত্তে থিয়াইতা ন বুলি হর, তাইলে এইবার নির্বাচনত আঁই থিয়াই। কি? আঁই বেডা অইয়েরে নির্বাচনত জিতি ন ফারি, তুই বেডি অইয়েরে নির্বাচন গইত্তি বইরে যে, তোর হত সাহস? হেই, ফল। ফলর ডইল্লা হতা কা হ। তুঁই এনে উগ্গা হতা সবসময় ন হনো, লেডিস ফার্স্ট। হ্যাঁ। মাইয়াফোয়া যে জাগাত থিয়াইবো, মরদফোয়ালা এই জাগাত দুর্বল অই যাইবো। এহন আঁই যদি থিয়াই, মনে গরো দে, মানে, মাইনষর মন লই ফেলাইত ফাইল্লে, সাধারণত মরদফোয়া অক্কলে মই লই ফেলাইতে অইলে দেইবা দে ভুট ইয়ান তাই জিতি গিয়ে। না, মানে হইতাম চাইদ্দি, আঁই বেডা মানুষ, মাইনষরে বুকুত বেড়াই টেড়াই ধরি, আলত বান্ধি নামি, চাষত নামি, ফানিত জালত নামি ফইয্যন্ত মানে মাইনষর মন লইবাল্লাই চেষ্টা গইজ্জি। এহন আঁই লই ন ফারি, তুঁই বেডি মানুষ, এত্তে তো আবার ওই বেডার লয় তোঁয়ার তহন আবার মোলাকাত গরন ফরিবো নি? মোলাকাত গইল্লে গইল্লাম, এর অসুবিধা কি? ভুট ফাইবাল্লাই মোলাকাত গইল্লে অসুবিধা নাই তো, ইয়ান তোর হতি ন তো। তুঁই এক কাম গরো, ওই তুঁই শুধু আঁরে ওই টিঁয়া ফইসা ম্যানেজ গরি দও। আর যা গরিবার মোট হতা আঁই গইজ্জুম। আহা, টিঁয়া ফইসা লই টেনশন ন গরির। আঁই টেনশন গরির দে বারবার ধরে আঁই হারি গেই। এহন তুঁই যদি আবার হারি যও, তইলে আঁর টিঁয়া ফইসা উন জলত যাইবো। ওমা, বারবার হারি গিয়ে কি অইয়ে? চেষ্টা তো চালাই যান ফরিবো। তুঁই চেষ্টা বন্ধ গরি ফেলাইয়ো, আঁত্তে চেষ্টা গরন ফরিবো। না, মানে হইতাম চাইদ্দি, আঁই যতবার নির্বাচন গইজ্জি, ফত্যিবারর মইধ্যে দুই হানি তিন হানি গরি মানে জবিন বেচি ফেলাই। ঠিক আছে। আর এন বর বেশি নাই। এই তো ধরতে লাইগ্গু দুই চাইর 5 হানি আন্দাজ আছে। তে এহন ইনো যদি আবার বেচি ফেলাই তইলে কেন লাগবো? টিঁয়া ফইসা যাতা ফইসা নাই। একবার চেষ্টা গইত্তো দও, এনকা গরো তুঁই। আচ্ছা, ঠিক আছে। তইলে আঁই ওই এবারর মইধ্যে 2 হানি বেচি টিঁয়া ফইসা মোটা গরি রাইক্কুম। ঠিক আছে, আর কিছু ন লাইবো আঁত্তে, তুঁই আঁর ফাশে থাইবে, আর আচ্ছা, চলো, চলো। আচ্ছা, চলো, তইলে আঁর উপজেলাত যাই। আইয়ো। ফরম ইয়া গরি ফেলাই গই, সাবমিট গরি ফেলাই গই। অ হালা, মন হারাফ ন গইজ্জো, বুইজ্জো না? এত্তে তুঁই যেত্তে আঁরে হতা হঅর, তইলে দে আঁর মো নুয়া নুয়া চেয়ারম্যান অইল তো, তে আঁর মোত্তু তো টিঁয়া ফইসা কিচ্ছু ন আছিল। আর ইয়ানত্তুন বারা বড় হতা অইলদে আঁর মো যিবা দল, দল ইবা তো ক্ষমতাত ন আছিল। দল যদি ক্ষমতাত ন থাকে, এই চেয়ারম্যান মেম্বার উনর হনো দাম ন থাকে, বুইজ্জো না হালা? এহন আঁর মো এহন জনগণর লাই ফরান দি ফেলাইত ফারিবো, এইল্লা এক্কান অবস্থা, বুইজ্জো? শুধু আঁর মোর লাই এক্কা দোয়া গরিবা দে, বুইজ্জো না? দোয়া গরি বাজি, বেশি ভালা মানুষ, আঁই ভুল গরি তারে উল্টা উল্টা গাইল দি ফেলাই। তাত্তে যে এত মায়া মহব্বত আছে ন জানি। তুঁই হনো ললত ন দেখো, তুঁই তো চুগে ন দেখর। এনে টিঁয়া দিয়ে দুন অইলদে এক্কেরে কচকচ্চা মেশিনত্তুন বাইর গইজ্জে ফান। আজিয়া হমর মাঝে এইল্লা এইল্লা মাইনষরে 2 লাখ টিঁয়া দিয়ে তইলে তুঁই বুঝিছো, বুইজ্জো না? বউত টিঁয়া দি ফেলি তইলে। অ ফুত, আঁরে তইলে ওষুধ টষুধ এক্কান লই দিস, 2 মাসর। আঁই হাইত ফারি মতো। Hello? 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 Idris, ইদ্রিস, ও আল্লাহ, হড়ে গিয়ে আইজ আইবর নাম নিয়ে আসে। আঁই তো মরি যাইর গই। আল্লাহ। কি? তুঁই আসিম বিতে এইল্লা গরি টেলিফোন গইজ্জো দে? হড়ে গিয়ে দে তুঁই? আর আঁই অরে গিয়ে দে রে, আম্মো তোঁয়ারে ভোট খুঁজিতে গিয়ে দে মাইনষরে। আর তো বেশি অশান্তি লাগে। মনে হদ্দে যেন আঁই মরি যাইয়ুম গই। আর তুঁই কি হঅ ন হঅ? তুঁই মরি গেলে আঁই কেন গইজ্জুম? আর তো ইন্দি বেশি চিকিৎসা। আহা। আগত্তুন বারা এব্বারও ভালা ন লার। আর তো এক ফোঁড়াও শান্তি ন লাগে। এদিন ডাক্তরত্তু ওষুধ আনিলাম দে, ই হানর ফরেও এক ফোঁড়া ভালা ন লার দে। ওষুধে হনো হাম ন গরে। আচ্ছা, তুঁই চিন্তা ন গইজ্জো। তোঁয়ারে আঁই যেনে এনে তোঁয়ারে আঁই মইত্তো দিতাম ন, চলো, ডাক্তারর হেডে যাই। ডাক্তারর হেডে যাইতাম, কিন্তু তুঁই টিঁয়া হড়ে ফাইবা? আরে, আঁত্তু টিঁয়া আছে, আঁত্তু টিঁয়া আছে, তোঁয়াত্তু টিঁয়া লই টেনশন গরা ন ফরিবো। চলো তো। টিঁয়াল্লা বেশি টেনশন লাগে তো আঁত্তু। টিঁয়া দরহার অইলে টিঁয়া আঁই যেনে ফারি এনে, দরহার অইলে আঁই কিডনি বেচি ফেলাইয়ুম। আঁই অসুখে মরি যাইয়ুম গই তো। তুঁই টেনশনে টেনশনে মরি যাইবা গই। বেশি বাজে হতা ন হইয়ো তো। চলো, দুশ্চিন্তা গইল্লে রোগ আরো বাড়ি যাগই। সব সময় মনর মধ্যে সাহস রাখিবা। মাইনষে হঅ দে বনর বাঘে হাইবার আগে যদি মনর বাঘে হাই ফেলায়, তইলে রোগ ইয়ান আরো বেশি বাড়ি যাগই। সাহস নাই। আচ্ছা, ইক্কা হদ্দুর যাই এরে রিক্সা ফাইয়ুম, রিক্সা ফাইয়ুম। বল ফরের দে। হ্যাঁ। আস্তে, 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 আস্তে। যা ঘটনা অইয়ে দে, এহন চারিমিক্কা চোখ কান খোলা রাখিবি। অবশ্যই খোলা রাখা পড়িবো। কারণ আঁর বিরোধী দল যারা তিয়ার, ইতারা আগে সুযোগ সুবিধা হাইয়ে, এহন হনো সরকারত্তু সুযোগ সুবিধা হাইতো ন। এহন সমস্ত সুযোগ সুবিধা বেগ্গিন আঁর। আঁই এহন নির্বাচন কমিশনত যাইর, এডে আজিয়া মার্কা বিতরণ গরিবো। আঁত্তু আঁর আগে সহজ মতো মার্কা লন ফরিবো। ও মামু, মার্কা এক্কানা সুন্দর মিক্কা লইয়ো, বেচাইচ্ছা মার্কা ন লইয়ো। উন, আরার বার মার্কা ঠিক মতো ন ফাইতাম দে, আরার বার আঁরা বিরোধী দলর মানুষ আছিলাম তো, আঁরারে চারিমিক্কা হালি, চারিমিক্কা বঞ্চনাত রাইখতো। এইবার অক্কলত্তুন ভালা মার্কা যিবা, জনপ্রিয় মার্কা যিবা, ইবা আঁই লইয়ুম। ইয়া, তোরা যাগই, তোরা চোখ কান খোলা রাখিবি। আচ্ছা, ঠিক আছে। তোরা হনে কি গরের ন গরের, time to time আঁরে মোবাইলে যোগাযোগ গরিবি। ঠিক আছে, হনো টেনশন ন গইজ্জন এই ব্যাপারে অনে। ঠিক আছে। তাইলে অনে যন গই, আঁই ইতারারে চা নাস্তা হাবাই দি। আর এক্কান দোয়া গরিস তোরা হালি। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। আজাদ ভাই, আইয়ো। অডা নাস্তা হডে হাবি? ইদ্রিস, ও ইদ্রিস, তুই হডে গেলি? কি রে? তুই তো হনো মুত্তু গেইয়ে নে হনো? আঁই তো কিছু ন দেহির রে। হুঁইক্কে যাই, হুঁইক্কে যাইতাম। ইদ্রিস, তুই আঁরে থিয়া গরাই ইন্দি হুঁইক্কে গেলি? ও ইদ্রিস, ইদ্রিস, কি রে? তুই হডে গেলি? ইদ্রিস! ও, হালা। উডো। হালা, থিয়ো, থিয়ো, থিয়ো। ও হালা, তুই এডে কা? ইদ্রিসে তোরে ডাক্তার হাছে ন নে? না রে, ডাক্তার হাছে নিবো হই। হদ্দে হালা ইয়ত এক্কা গরি থিয়ো। থিয়ো হই, আবার যা থিয়াইতে থিয়াইতে আর ন দেখি, হডে গিয়ে হই ন ফারি। দেইক্কোস না? হারামজাদা। অমাইনষর ফোয়া হাম্মান গইজ্জে দে ভালা গইজ্জে না? চলো হালা, তুই আঁর উয়ারে চলো। চাই গো। আল্লাহ, ইতারা চেয়ারম্যানে টিঁয়া দিলো, হডে গেল রে ফোয়া। ও মামু, ও মামু, থিয়ো, থিয়ো। কি ব্যাপার? ইবারে আবার লই কিয়া আইলে? ও মামু, তুই ন ইদ্রিসরে টিঁয়া দিলা, ইবারে ডাক্তার হাছে লই যাইবার লাই? দি তো। ইদ্রিস অমাইনষর বাইচ্চা ন নে তো ডাক্তার হাছে। ইবারে রাস্তার মাঝখানে রাকিয়েরে হডে জানি গিয়ে গই। ইবা আবারও নালাত ফইত্তো গই আছিল। ওয়া, তোঁয়ারে টিঁয়াউন দিয়ে না, তোঁয়ার আতত টিঁয়াউন দিয়ে না? ও ভাইজি, আঁরে হনো টিঁয়া ন দে। ইতে আঁরে থিয়া গরাই হদ্দে হালা এক্কান গরি থিয়ো। উগ্গো টেলিফোন আইস্যে নে, বড় গরি, ইতে হডে গিয়ে গই। এই ফোয়াবা ন আইলে আঁই গত্তত আবার ফরি যিতাম গই। ও মা রে মা, এই চিটিং, সারা জীবন চিটিং রই গেল গই না। ওবা, ওবা হালাম্মা, আম্মা, এহন ঘটনা অইয়ে দে বুইজ্জো না? আঁই তোঁয়ারার লাই বুলি উজাড় গরিয়ারে অক্কল সমত দি। ইতে আঁর ভাইনে ইদ্রিসে এই টিঁয়া ফইসা ইউন মারিয়ারে আঁর বদনামি গরে দে। আচ্ছা, এহন চিন্তা ন গইজ্জো। এহন বাহারে ডিল গরিবো বেগ্গিন। আঁই ইদ্রিসরে এবারত্তুন আঁত্তুন দুঁরাই দিয়ুম। গিয়া, ও বাহার, তুই এহন এক্কান হাম গর। ধর, আঁই টিঁয়া দির। আঁই আর কিছু টিঁয়া দির। টিঁয়া। আচ্ছা, ধর না। এডে 5000 আছে। এই উন, উন। ইবারে এহন চিকিৎসা গরা। চিকিৎসা গরা, ঘরত ফোঁছাই দি এক মাসর বাজার সাজার বেগ্গিন গরি দিবি। ঠিক আছে, হনো টেনশন ন গইজ্জন। অনরে আঁই বউত বার হইলাম, ইদ্রিসরে বিদায় গরি দন। ইদ্রিস অমাইনষর ফোয়া ভালা ন। আচ্ছা, ঠিক আছে। ওবা, আঁরে এক্কানা দোয়া গরি দিয়ো, কেন? বাবাজি, দোয়া গরি। আর সাবধানে তুঁই ঘরত্তুন বাইর ন অইয়ো। আচ্ছা, তোঁয়ার চোখ টোক আঁই অনে পাওয়ার টাওয়ার লাগাই, তোঁয়ার চোখ টোক লাগাই, তুঁই যে রাস্তার মধ্যে দুঁড়াদুঁড়ি গরিত ফারো, এই ব্যবস্থা আঁই গরি দিয়ুম। আল্লাহ রহমত গরি বাবাজি। এবারে তুই আঁর দায়িত্ব এই ফোয়াবরে দিয়ে this. অয়, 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 বাহাররে দিয়ুম। আঁরে এক্কানা দোয়া গইজ্জো, যও গই এহন। যও গই, যা। আল্লাহ তোর ভালা গরিবো বাবাজি। ওয়ালাইকুম আসসালাম। আল্লাহ রহমত গরিবো। আল্লাহ। আরে ডাক্তরে তো হইয়ে, ডাক্তরে দিয়া হইয়ে ইয়ান রে। আঁই মরিবার ফরে তুঁই আর বিয়া শাদি গরিবা নে? দুরো, কিয়র বিয়া গরে দে? আঁই তো, তুঁই যদি আল্লায় ন গরক, তুঁই যদি মরিও যও গই। কিরে ওডা ইদ্রিস? চিটিং, টাউট, বাটপার, ছেঁচড়া, বদমাইশ, লোফার। আমারে মাফ গরি দিয়ো বা। কেনে তোরে মাফ গরি দিয়ুম? উগ্গা বুড়া মাইয়াফোয়া ছড়ার ভিতরে ফরি গিয়ে দে। ইবারে লইয়ারে তোরে হইলাম দে ডাক্তরর হাছে যাতি। তোরে টিঁয়া দিলাম 5500 গরিয়া। তুই ইবারে আর আধা রাস্তার মধ্যে ফালাই আবার বলে হডে গিয়স গই। ও বাজি, ঘটনা অইল দে হঠাৎ গরি আঁর বউত্তু অসুখ বেশি বুলি আঁরে ফোন গইজ্জে তো। তাই ইবারে লইয়ারে ডাক্তর এডে গেলাম তো বাজি। তোর বউত্তু আবার কি অসুখ অইয়ে দে? আঁর বউ তো বউত দিন ধরি অসুখ। ও মামু। এহন ডাক্তরে ফরীক্ষা নিরীক্ষা গরিয়ারে হইল কিছুদিন আগে ইবার কিডনি দুনুয়া নষ্ট অই গিয়ে। এহন ডাক্তরে ফাইনালি হই দিয়ে দে, ইবা বলে আর 1 মাস 13 দিন বাঁচিবো দে, ইয়ার ফরে বলে আর ন বাঁচিবো। কিডনি নষ্ট অই গিয়ে গই মানে? ওই ডাক্তরে হইয়ে দে মামু, ইবার ভিতরে বলে কিছু নাই, বেগ্গিন ঝুল অই গিয়ে, বেগ্গিন ছারহার অই গিয়ে। তুই এই যে কিডনি নষ্ট অই গেলে গই, ইবারে ডায়ালিসিস গরন ফরে, ডায়ালিসিস গরিয়ারে কিডনি ট্রান্সপ্লান্টর ব্যবস্থা গরন ফরে। বাজি, কিডনি বদলাইতো হইল তো, কিন্তু আঁরা এতুন টিঁয়া হডে ফাইয়ুম? ডাক্তরে হইয়ে দে উগ্গুয়া যদি কিডনি বদলা, তাইলে 35 লাখ না হদুন টিঁয়া লাইবো বুলি হইয়ে। আঁত্তু তো বাজি 35,000 টিঁয়া উদ্দা নাই। আহারে, তুই এইগিন আঁরে হতি আঁই এক্কান ব্যবস্থা ট্যাবস্থা গইত্তাম আর কি। আঁই কি তোঁয়ারে কেনগরি হইয়ুম বাজি? যাক বাজি, কেন গরিবি? অয়াত মত অইল যে, বেগ্গিন আঁর এই সরকার আইস্যে তো, এই সরকারর আমলর মধ্যে যদি এই ঘটনা আঁই ফাইতাম, আঁর সরকার থাহা অবস্থার মধ্যে যদি আঁই চেয়ারম্যান থাইকতাম, তইলে আঁই তোর বউঅরে সর্বোচ্চ চিকিৎসা গরি, যেডে ফারি বিদেশত্তুন অইলে ভাড়া গরিয়েরে আঁই লই আইত ফাইত্তাম। ও মামু, মরা মানুষ ইবারে আর কি আনিবান? আঁই অনর বানার অনর আতত তুলি দি মামু। মামু, আঁরে মাফ গরি দিয়ন বাজি। আঁই বউত মাইনষরে জ্বালাই, বউত নির্যাতন গইজ্জি ও মামু। আরে তুঁই কিয়ল্লা নির্যাতন গরিবা? ও মামু, সব সময় হাঁদি হাঁদি থাও দে বাজি। না, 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 ওবা, ওবা, ন হাইন্দো, যে হদিন বাঁচিবা, আল্লারে ডাকিবা, আল্লারে ডাকিবা। আর ওডা তুই এহন তো আজিয়াত্তুন তো ফাঁচ ওয়াক্ত নামাজ কালাম ফড়িবি। নামাজ, বউঅল্লা সার্বক্ষণিক দোয়া গরিবি। ওবা, হনো চিন্তা ন গইজ্জো। আঁর বাইনার দায়িত্ব আঁর আতত। আঁই যতদিন বাঁচি থাইক্কুম, আঁর বাইনারে আঁই রাজার সুখে রাইক্কুম। বিয়া ন গরাইয়ন মামু, অনর বাইনারে বিয়া ন গরাইয়ন। আহা, ঠিক আছে, ঠিক আছে, ওবা, ওমা, ও বাবু, তোঁয়াত্তে কিছু হাইতে হাইতে মনে হর না? ও মামু, কিছু হাইতে মনে ন হর। জীবনর লাস্ট সময়ত আর কি হাইয়ুম? মামু, আঁত্তু শুধু অনর বাইনারে ইয়ান দি নেড়ি থাকিতে মনে হর দে। অনর বাইনারে ইত্তা ন ডাইক্কন অনর হাছে? হয়েকদিন আঁর ফুয়ারে তো কম। আয়, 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 আয়। ও বাইনে, নির্বাচনত আঁই বাহাইরগিয়া তারারে লইয়ারে গইজ্জুম। তুই মোবাইলে মোবাইলে যোগাযোগ গরি, যেত্তে টিঁয়া ফইসা যা লাগে, ধর, এই টিঁয়াগুন রাখ, বউঅরে কিছু কিনি ফিনি দিস, কিনি হাবাইস। না, না, রাখ, রাখ, রাখ। আহা হা হা হা। হ্যাঁ, আঁই দোয়া গরি, আঁই দোয়া গরি, তুই যেন মরণর ফরে আল্লায় তোরে বেহেস্তর মইধ্যে নসিব গরক। আঁই এক্কানা নির্বাচন কমিশনর অফিসত যাই ওডা। ঠিক আছে, যাও, আঁই ঘরত যাই। চলো। এই দুনিয়াদারি এগিন আঁই আর ন দেইক্কুম দে নে? আরে, এনকা গরো হইতে তুই। আল্লায় চাইলে তো তোঁয়ারে বাঁচাইতে ফারে। আঁই তো আঁল্লা চিন্তা ন গরির। তোঁয়াল্লা চিন্তা গরির দে, তুঁই আঁরে ছাড়া কেনগরি থাকিবা? আরে আঁল্লা চিন্তা গরা ন ফরিবো, আঁই দরহার অইলে তুঁই মরি যাইবা গই দে। মরণর ফরে তোঁয়ার হবরর ঢাহা যাইয়েরে তোঁয়ার হাছে যাই বই থাইক্কুম। থাকিবা তো? অয়। তুঁই তো ব্যস্ত থাকো, যাই ন ফারিবা ফাল্লা। আরে, আঁই কিয়র ব্যস্ত? আঁর বউ হবরত থাইবো, আঁই আবার ব্যস্ত থাইক্কুম নাকি? ইন মোটামুটি কভার অই গিয়ে গই আঁরাত্তে। না, বুঝা? আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। ওডা টেম্পু ইয়া। হ্যাঁ। তুই আবারও নির্বাচনত থিয়াই গিয়স গই না ওডা? এই ফইয্যন্ত যতবার থিয়াইয়স, হনোবার 10 ভোট ফাইয়স, হনোবার 5 ভোট ফাইয়স, হনোবার 8 ভোট ফাইয়স। আঁরে উইট্টি দি শুধুমাত্র তোঁয়ারার হারণে। তোঁয়ারা আঁর লগে দুস্তুরি গইজ্জো, বুইজ্জো না? তোঁয়ারা ওই যে প্রিসাইডিং অফিসার, প্রিসাইডিং অফিসাররে মোটা দাগে টিঁয়া হাবাই দিয়ো দে, এ হতার লাই। আঁই তো টিঁয়া হাবাইতাম ন, আঁই অইয়ুম দে আঁর যোগ্যতায়। এ হতার লাই অইন ন ফারি দেরি। তো এইবার কিল্লাই দিয়ে দে? এইবার তো সরকার ফল্টি গিয়ে গই। এইবার তো আঁর সরকার আইস্যে। এইবার কিল্লাই হারাইয়স? এইবার তো আঁই ফল্টি গিয়ে। কিল্লাই? ও, এইবার অনরা যে খবরই ন রাখন। এইবার চেয়ারম্যান দে আঁর বেশ কম। মানি আঁই, আঁই। এইবারে চেয়ারম্যানত থিয়াই দে আঁই। আঁই চাইয়ুম ভোট কেনে আঁই ন ফাই। কেনগরি ভোট লন ফরে, ইয়ান আঁই জানি। ও বাবু, তোঁয়ারে তো আর আঁই হারাফ হনো হতা হই ন ফারি, যেহেতু আঁই নির্বাচনত প্রার্থী অই। তবে এক্কান হতা হুনো, তুঁই অইলা দে মাইয়াফুয়া মানুষ, সরকার মাইয়াফুয়া অক্কলরে অগ্রাধিকার দের। তুঁই এক্কান হাম গরো গই, তুঁই চেয়ারম্যানত থিয়াইয়েরে বেশ দিন ন অইয়ো তোঁয়ার জামাইর ডইল্যা, তোঁয়ারে আঁই ভালা হতা হই, তুঁই আপাতত মহিলা মেম্বারত খাড়ো, মহিলা মেম্বারত দাঁড়াইয়ারে কিছু অভিজ্ঞতা অর্জন গরো গই। কিন্তু আঁই তো জানি, তুঁই মহিলা মেম্বারত দাঁড়াইলে অহনো অইতা ন, দুই চাইর ফাঁচ ভোট ফাইবা। তারফরও নির্বাচন গরন, ইয়ান এক্কান অইলদে ক্রেডিবিলিটি। আহা, ভোট আইবার আগে অনে ডরাই গেলে অইবো না? এহনো তো ভোট ন অয়। অনে অইন দে আঁর বিরোধী পার্টি। তো অনে যে হারি যাইবেন গই, এ হতাল্লাই অনে আঁরে চেয়ারম্যানত ন থিয়াইয়েনে মেম্বারত থিয়াইতো হইতা লাইগ্গুন। আঁরে আসাইলেন। আঁই জানি, আঁই 100% জানি দে, আঁই ভোট এইবার জিততুম। অবশ্যই, অবশ্যই আঁর বউ এইবার জিতিবো। ওডি, তুই আগে জামাই নির্বাচন গরি ন ফারস। জামাই নির্বাচন গরি ন ফারস, ইয়ার মইধ্যে তুই ফেল অই গিয়স গই। তুই কেনে আরঙ্গে চেয়ারম্যান ইলেকশন গরিবি? তুই মাইয়াফুয়া মানুষ, লম্বা চওড়া মাইয়াফুয়া। তোত্তে জামাই লওন আছিল যে তোত্তুন লম্বা, মানে আঁর মতো জামাই। তুই দে ইয়তে ফেল, তুই জামাই লইয়ে যোগ্য তোর ফেডর বান। তুই ইবা কেনগরি লইয়ারে, আর ইবা লইয়ারে যদি তুই পাবলিসিটি গরস, এনে তো ভোট অইতো ন। হতা হুন, আঁই যেন হইর। আর আঁই সোনা মিয়া কিয়রে ডরাই দে ন। এডে যদি আজরাইলে আঁর উয়ারে হারায়, আঁই কিয়রে ন ডরাই। ন বুঝস? অতএব যা, ভালায় ভালায় যিয়ান হইর, আর যদি টিঁয়া ফইসা কিছু লাগে, আঁত্তুন লইয়ারে যাগই, উইথড্র গরি যাগই। আঁর লাইনান এক্কানা ক্লিয়ার গরি দি। ও আচ্ছা, অনর লাইন ক্লিয়ার গরিবার লাই অনে আঁরে এদুন হতা হুনাইতে লাইগ্গুন দে, আর জামাইর হতা হইতে লাইগ্গুন দে। এই জামাই ইবা যদি এক বিয়াইত্তা, ইতার তো 10 বিয়াইত্তা টিয়া আছে। অনে টিয়ার গরম হারে দেহান দে? হারে দেহাইতে লাইগ্গুন দে? আঁই অনরে কি নিত্তারি দি কইতারাম নি? ওডা টেম্পুইয়ে। এই হালাইয়ে। এই, হতাবার্তা এক্কানা সুন্দর। অনে নির্বাচনর হাতিলে কি আঁর জামাইরে অনে হালা হালা হইত ফারিবেন নাকি? অনে যদি ন অইতেন, অন্য কেউ যদি অইতো, আঁই কিন্তু একবারে ধৈর্য ধারণ গরন উচিত নয়। না, না, ঠিক আছে। ওডি ইয়া, এই নয়া নয়া নির্বাচন গরর তো, নির্বাচনর আচরণবিধি লঙ্ঘন গইজ্জে দে খিয়াল আছে না? আঁর মোবাইল ইন রাইক্কে দে, আঁর মোবাইলর সাউন্ড উনের, নির্বাচনর আচরণবিধি লঙ্ঘন গইজ্জে। এহন নির্বাচন কমিশনত যাইয়ারে যদি তোরার নামে রিপোর্ট গরি, লগে লগে তোর নমিনেশন ক্যান্সেল গরি দিবো। অনে নমিনেশন লাহি দিবো, অনে আঁরার লগে যে মধুর মধুর হতা হইয়ন, ফালতু হতা ন হবেন, অনে আঁরারে বেশি বেইজ্জত গইজ্জন, আঁরা যাই না এহন, এহন নমিনেশন ক্যান্সেল গরাই। মোবাইল আছে, এডিও রেকর্ড অইয়ে। আচ্ছা ঠিক আছে, তোরার গায় তোরা যা, আঁরার গায় আঁরা যাই। তবে বেশি বাড়াবাড়ি ফিল্ডত গইল্লে কিন্তু একবারে গুম গরি ফেলাইয়ুম। ঠিক আছে, খেলা হবে। বৃক্ষ তোমার নাম কি? ফলে পরিচয় হবে। আচ্ছা, যা, যা, যা। বউত দেইক্কি। আঁর নির্বাচনর মইধ্যে আঁই বউত এইল্লা দেইক্কি। আব্বা, মাইয়াফুয়া ইবা যদি জিতি যাগই, তইলে তোর মান সম্মান তো শেষ। এই গ্রামত মুখ দেহাইত ন ফারিবা। মানুষে কি হইবো? তুই? আঁই চিন্তা গরির দে নাকি মাইয়াফুয়া ইবার বিরুদ্ধে আঁই থিয়াইয়ুম। দৌড়ি, হতা নাই দে হতা হঅর দে না ওডি। আতি গোলা গেল তল, মশায় হঅর দে হতা জল। উন, নির্বাচনী কৌশল ইন আঁর উঁয়ারে উঁয়ারে শিখ। আঁর উঁয়ারে উঁয়ারে থাইয়ারে শিখি ল। তারপর ইন তো স্রোতত যাইবো গই। আঁর স্রোতর মইধ্যে ইন যাইবো গই। চল। চলো। উফ। এ কেন লার তোঁয়াত্তু? ও আল্লাহ, মরাত্তু কেন লার বুঝা গরি লাভ কি? আরে তুঁই মরা কা অইতা? তুঁই যতদিন বাঁচি আছো ততদিন জিয়াঁ থানো না। তুঁই আঁরে মাফ গরি দিও। আঁই তো তোঁয়ারে, তুঁই তো আঁর হনো হতি ন গরো, দোষ ন গরো। তুঁই ফাইল্লে আঁরে মাফ গরি দিও, আঁই তোঁয়ারে সুন্দর গরি চালাইত ন ফারি। সুন্দর গরি সাজগুজ তোঁয়ারে আঁই গরাইত ন ফারি। আঁরে মাফ গরি দিও। আচ্ছা। তুঁই যদি আঁর ফরে মরিতা, আঁই তোঁয়ার সেবা যত্ন গরিত ফাইত্তাম। এহন উল্টা তোঁয়াত্তু আঁর সেবা যত্ন গরা ফরের। উগ্গা ফোয়াছা দিত ন ফাইল্লাম তোঁয়ারে, তুঁই কিলা বাঁচিবা? আহা, তুঁই ফোয়াছার চিন্তা গরো না। আঁই কেন, আঁই যদি তোঁয়ারে আঁর জীবনর বিনিময়ে যদি বাঁচাই রাখিত ফাইত্তাম, তইলে আঁই তোঁয়ারে বাঁচাই রাখিতাম। আজিয়া মনে অয় আঁর মো মনে অয় আজিয়া নির্বাচনত জিতিবো। বুইজ্জো না? আঁর তো চাইবাল্লা খুব মনে হঅর, কিন্তু আঁই তোঁয়ারে ফেলাই যাইত ন ফারির। তুঁই তো আল্লাহ বুলি যাইত ন ফারো। আঁরে মাফ গরি দিও ভাই। আচ্ছা, তোঁয়াত্তু কিছু হানা হাইতে মনে হঅর না? না, এই পৃথিবীত আঁত্তু কিছু ফরানে ন কুজার। কিছু হাইতে মনে ন হঅর দে? তুঁই এইল্লা ন হাই ন হাই তাইলে আরো দুর্বল অই যাওর গই। হইল্লা গরি ফুয়াই গিয়ে গই খোদা। আঁত্তু ডাক্তার হইয়ে দিয়ে মনত ফইল্লে গিলা হইলজা ফঁচরি উডে। আর 3 দিন, 1 মাস 13 দিন অইতে আর 3 দিন সময় আছে দে। এক কাম গরি, আঁই মসজিদর হুজুররে ডাকি আনি। মানে বলে মরিবার আগদি এক্কা তওবা গরাইলে ভালা। বুইজ্জো না? তুঁই এক্কানা মাফ গরি দিও। আহা, আঁই তো মাফ গরি দি, তুঁই এক্কান থাইত ফারিবা না 5-7 মিনিট? আঁই হুজুরগুয়ারে ডাকি লই আই। না, না, তওবা আঁই মনে মনে গরি ফেলাইয়ুম, আঁর মনে ন হঅর, তোঁয়ারে ছাড়া থাইকতে মনে ন হঅর। আচ্ছা, আচ্ছা, ঠিক আছে। আজি আঁর এই বিজয় আঁই এই এলাকার মানুষর কাছে উৎসর্গ গরি দিলাম। শের খান, আঁই যে এত বছর এই এলাকার চেয়ারম্যান আছিলাম, হনো উন্নয়ন গরি ন ফারি। শের খান, তোঁয়ার এলাকাত্তুন, তোঁয়ার বাড়ির এলাকাত্তুন ফ্লাইওভার গরি দিয়ুম, লিচু বাগান যাইতে ফারিবা। এডে আর হনো নৌকা দি চলাচল অইতো ন, ফাআরদি হনো চলাচল অইতো ন। ই বেয়াগ্গা রাস্তাঘাট উন্নয়ন গরি দিয়ুম। ও, ইতারা নতুন ব্রিজর মতন ফার অই যাইবো, ফুরুত গরি এরা। যাইবো গই, যাইবো গই, এডে আঁই যিন যিন নির্বাচন আগে প্রতিশ্রুতি দি, এডে আঁই এয়ারপোর্ট গরি দিয়ুম। এডে হনো কিয়, আর যারা আঁর বিরোধী আছিল, টেম্পু, তুই, তোর বউ, তোরা আঁর বিরোধী দাঁড়ালে, হনো অসুবিধা নাই। আঁর হাছে এডে হনো বিরোধী হনো মানুষ নাই। নির্বাচন শেষ, জয় পরাজয় অই গিয়ে গই, এহন বেগ্গুন আঁর মানুষ, বেগ্গুন আঁর ফোয়াছা, তোরারে লইয়ারে আঁই আঁর উন্নয়ন হামর মইধ্যে আগুয়াই যাইয়ুম। তবে আজি এই আনন্দর দিনর মইধ্যে উগ্গা মানুষর লাই, উগ্গা মানুষ আঁর বাইনে এদ্দির ইচ্ছে। ইতে আঁর লাই বুলি সারা জীবন, ইতার সারাটা জীবন আঁর লাই বুলি এত হাডা হাডছে। কিন্তু আজিয়া ইতে নাই। আঁই জানিতার কি, আঁই দেক্কি, ইতার বউ খুব বেশি অসুস্থ। আঁই কিছুক্ষণ আগে উইল্লাম দে, ইতার বউ নাকি আর 2-3 দিন বাঁচিবো। তই আঁই এই বিজয়য়ান জনগণর উদ্দেশ্য গরি ছাড়ি দিলাম। এহন এই মুহূর্তে আঁত্তে এক্কানা আঁর এদ্দির ইচ্ছে, আঁর ভাইনারে, আঁর ভাইনার বউরে চাইতাম যা ফরিবো। তোঁয়ারা যারা যারা যাইবা, আঁর অঙ্গে যাইত ফারো। আর তোঁয়ারা তো বউত হষ্ট গইজ্জো, শেরখান, তুঁই বহু হষ্ট গইজ্জো, হনো চিন্তা ন গইজ্জো। এডে আঁই দরকার অইলে উগ্গুয়া সাত গরু দিয়েরে মেজবান দি দিয়ুম। এডে এক হাজার মেজবান চলিবো। আগে আঁর ভাইনারে এক্কানা আঁই চাই আই। আঁর লাই দোয়া গইজ্জো, আঁই যেন আরো 100 বছর বাঁচি, আরো 100 বছর চেয়ারম্যানি গরি, এডে এলাহাত উন্নতি গরিত ফারি। আর আঁর অঙ্গে যারা আঁর ভাইনার এডে যাইবা, তারা আইয়ো। খোদা হাফেজ। আসসালামু আলাইকুম। আঁই কি অনর লাই হষ্ট হম গইজ্জি নাকি? অ, গইজ্জস তো। অ ভাইনা। ভাইনা রে। এক্কে আয়, এক্কে আয়। আসসালামু আলাইকুম। ও, ও বা। ও, তুঁই কেন আছো, বাজি? আছি ও বাজি। আছি, হনো রহম আছি ও বাপ। ও ভাইনা, আঁই তো জিতছি, খবর ফাইয়স? খবর হত্তে ফাইয়ুম, জিততো না আল্লাহ দিলে। বউত বিপুল ভোটে, বিপুল ভোটে জিতছি। হ্যাঁ, বেশি দোয়া গইজ্জি আমু। দোয়া তো বটে, কিন্তু আঁর তো আঁর জিতনিয়ান তো জিতন ন। তুই নাই, তোর বউ অসুস্থ, এডে আঁর জিতনিয়ান জিতনিয়ান না। আঁই আঁর জিতনিয়ান তোর হাতে উৎসর্গ গরি দিয়ি দে, তোর বউর নামে। আঁই হতাল্লাই তোর বউরে এক্কানা চাইতে আইস্যি যে হইলে। ও মো, আর 3 দিন আছে তো বাজি সময়। আর 3 দিন বাঁচিবো যে? 3 দিন পরে মরি যাইবো, এতল্লাই আঁই আর আঁই তো আল্লাহর অক্কল হন নামাজ পড়িয়ারে হই, তুই মরি যাওয়ানোর পর আল্লাহ যেন তারে বেহেস্তর মধ্যে নসিব গরে। আঁই অলওয়েজ কই, অ মা, অ মা, তোত্তে কি কি হাইতে মনে হর, অ মা, আঁরে হ না। কিছু হাইতে মন ন হর মো। আচ্ছা, তুঁই এন গইল্লে মানে, তোঁয়াত্তু যদি হনো ইচ্ছে থাকিলে, আঁরারে হ, আঁর মরে হ। তোঁয়াত্তে, ও বাবু, ও বাবু, তোঁয়াত্তে হনো ইচ্ছে আছে, যে ইচ্ছে আছে, আঁরে হ, এই ইচ্ছে আঁই পূরণ গরিত্তে দিয়ুম। ও মো, হ্যাঁ। ইচ্ছে যিয়ান আছে, হ্যাঁ। ইয়ান আঁর মুখত মানাইবো না হইলে। ও বা, হ না, ও 3 দিন পরে তুই মরি যাবি গই। তুই যদি এই ইচ্ছে আঁরে ন হস, আঁই পূরণ গইজ্জুম কেন গরি? তুই তো আঁর মাইয়ার মতো। ও মো, হ্যাঁ। ছোডত্তে লতি স্বপ্ন দেখতাম দে। হ্যাঁ। আঁই উগ্গা সমাজসেবক অইয়ুম। সমাজর কিছু মানুষরে আঁই সাহায্য সহযোগিতা গইজ্জুম। আঁত্তু মনে হইল দে, আঁইও যেন অনর চেয়ারম্যানত থিয়াইয়েরে বিপুল ভোটে জয়ী অইতাম, এইল্লা এক্কান ইচ্ছা আছিল। ও মো। ইয়ান তো মানুষ বেগ্গুনে কল্পনা গরে, কেউ হঅ দে আঁই চেয়ারম্যান থিয়াইয়ুম, কেউ হঅ দে আঁই মেম্বার থিয়াইয়ুম, বিপুল ভোটে আঁই জয়লাভ গইজ্জুম, কেউ হঅ দে আঁই দেশর প্রধানমন্ত্রী অইয়ুম। বেগ্গুনত্তে বেগ্গুনর আশা ইন থাকে, কিন্তু আশা তো অক্কল সময়র মধ্যে আল্লাহ পূরণ ন গরে। আঁর স্বপ্ন আছিল দে চেয়ারম্যান অইবার, যেহেতু আঁই গরিব মানুষ, গরিবর তো আবার স্বপ্ন দেখন নানি বোকামি। আর তুঁই চেয়ারম্যান কি গরিবা? তুঁই তো 2-3 দিন পর মরি যাইবা গই। ইয়ান এক্কান হতা। কিন্তু আঁর ওই যে ইচ্ছা, আঁত্তু এক্কান ইচ্ছা আছে দে আঁই চেয়ারম্যান থিয়াইয়ুম, চেয়ারম্যান। আচ্ছা, অ মা, অ মা, তোর শেষ ইচ্ছেগানও দরকার অইলে আঁই পূরণ গইজ্জুম। তুই এক্কান হুন, আঁই তো চেয়ারম্যান আছি বর্তমানে, আগামীর লাইও চেয়ারম্যান অই যাই গই। তো আঁই, তুই অন্তত যতদিন বাঁচস, যদিও বা ইয়ান আইনে ন হয়, তারপরও আঁই হইতো, আঁই আঁর মেম্বার অলরে রাজি গরাই ফেলাইয়ুম। তুই যতদিন বাঁচস, তুই তোর মনর আশা পূরণ গরনর লাই তুই আঁর চেয়ারত বইবি, আঁর চেয়ারত বইয়েরে চেয়ারম্যানি গরিবি। তুই যতদিন বাঁচস। কেন অইবো, কেন অইবো? অসম্ভব হতা, আঁই মানতে রাজি ন। আঁই এত্তিকিন হষ্ট গইজ্জি। তে বাঁচক, মরক, ইন আঁর দেহার বিষয় ন। অ বাহার, উন, হতা উন। এই মাইয়াউয়া 2-3 দিন বাঁচিবো যে। তাছাড়া আঁই নিজর মাইয়া হই ফেলাই। ইবা তো আঁর আপন ভাইনে, আঁর ভাইনা বউ ইবারে আঁই নিজর মাইয়া হই। আঁর মাইয়ার শেষ ইচ্ছান, শেষ ইচ্ছান কি আঁই পূরণ গরি ন ফারি নে? জনগণরে আঁই, আঁর এই মেম্বার অলরে আঁই বুঝাই হইয়ুম। অ মা, হনো অসুবিধা নাই। যে হদিন তুই বাঁচস, তুই এই হদিন আঁর চেয়ারত বইবি। তুই আজিয়াত্তুন আঁর চেয়ারত বইবি, যে হদিন বাঁচস, এ হদিন তুই চেয়ারম্যানি গরিবি। উন, আঁই যেডে যেডে হগজপত্র যিন যিন গরন ফরে, টিএনও সাবরে, জেলা প্রশাসকরে, আঁই হই দিয়ুম দে, তুই যতদিন বাঁচস, তুই আঁর বর্তমানে চেয়ারম্যানি গরিবি। ও মামু, হ্যাঁ। তার মানে আঁই চেয়ারম্যান? তুই এহন তো চেয়ারম্যান অই গেলি গই, মনে গর। আব্বা, তোর মন মরা কা? হডে মন মরা? এনে হাজ কাম নাই তো, বই রইয়ি রে। আঁরার তো অক্কল সময়র মধ্যে বুঝিস না, জনসেবা গরনর এক্কান মানসিকতা থাকে। তে ইদানিং একটু ন যাইতে হনো মিক্কা এ হতা। হনো মিক্কা যাইয়েরে বেয়াগ্গুনল্লা হতাবার্তা হইলে তোঁয়ারত্তু ভালা দেবি। তুঁই ঘরবন্দি অই থাকিলে হতাবার্তা ন হইলে তোঁয়ারত্তু ভালা লাইবো কিভাবে? লাইবো, লাইবো। আসসালামু আলাইকুম চেয়ারম্যান সাব। ওয়ালাইকুম আসসালাম। অনে পরিষদত ন যাইতা লাইগ্গন দে? ওমা, পরিষদত এহন আঁই কি দিয়ুম? এডে ইতারে আঁর ভাইনে ইদ্রিছার বউরে পাওয়ার দিয়ে যে নয় নে। ইতে তো ন মরেদ্দে। ইতে 3 দিন বাঁচনর হতা, ইয়া তো মাসখানিক অই গেল গই। আইজো তো ন মরে। তো দায়িত্ব লই ফেলন না নে, বুঝিয়েরে। হ্যাঁ, দায়িত্ব লইতারে না। আঁই এক্কান দায়িত্ব বুঝাই দিয়ে যে নয় নে। দায়িত্ব জোর গরি লই ফেলিবেন দে না, সমস্যা কি? অনর এত্তিক্কি পরিশ্রম কিল্লাই গইজ্জি দে? আর জোর গরিয়েরে দায়িত্ব লইত ন ফারে ন, বুঝছস? এক্কান হগদে ফত্তর লেখি দিত। আঁরে তো তারা হইলো যে 3 দিন বাঁচিবো বুলি। ইয়া যে 1 মাস বাঁচি গেল গই। কিয়া, হারনান কি আঁই তো ন বুঝির। ইবা হত্তে মরিবো, হত্তে অনে পরিষদত যাইবেন। ইন হনো হতা না। মরিবো, মরিবো। ইবা যেঁত্তে মরিবো, এঁত্তে আঁই পরিষদত যাইতে দিম যে। যাইবান, যাইবান। এই উঠ, যা সর। পরিষদত অনে যাইবান। অনে চাইলে তো আজিয়াই যাইত ফারন। তবে চেয়ারম্যান হিসাবে নয়, পিয়ন হিসাবে। কি? ও বাবু, ইন কি হতা হর? এহন তো ক্ষমতা আঁর, চেয়ারম্যানি তো আঁর। ইয়ান অনে নিজর আতে আঁরে দিয়ন। তো অনে এহন আবার নিজে চেয়ারম্যান বলে বই থাইক্কন দে, ইয়ান এক ধরনর বিয়াহইল্যা ন নে? তুই তো যদি ফট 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 কথা হর, ওডা ইদ্রিছা। তোর বউ 3 দিন বাঁচিবো হইল দে নয় নে? ইয়া তো দে যে 1 মাস অই গেল গই, যদি আরো ফটফটে অই গিয়ে গই, মুখর মধ্যে লিপস্টিক টিপস্টিক লাগাইয়ে, আরো সোনার নেকলেস টেকলেস লাগাই ফেলাইয়ে দে। কি ব্যাপার? বাজি, ঘটনা অইলদে, ক্ষমতা অইলদে সবচাইতে বেশি ভিটামিন, ন বুঝন? ক্ষমতা অইলদে সবচাইতে বেশি মেডিসিন। যে ক্ষমতা ফাইলে মানুষ, অসুস্থ মানুষও সুস্থ অই যাগই। তবে আঁই যি হইলাম, ই মিছা হতা, বুইজ্জো ন? ইবা হনো মইত্তো ন। ইবা মইত্তো ন? তো ইবা ন মরলে তুই আঁর লয় মিছা হতা হইয়েরে আঁর লয় বিশ্বাসঘাতকতা কিয়া গইজ্জস? অ মৌ, বিনা পরিশ্রমে আঁই চেয়ারম্যান, আর ইয়ান অইলদে পলিটিক্স। হ্যাঁ?